겨울의 초입인 11월 말경 공릉천, 창릉천 순환코스 라이딩을 위해 평화 누리길을 달리고 있습니다. 송천교를 건너 우측으로 공릉천 자전거길에 접어듭니다. 공릉천이란 지명은 조선 제8대 임금 예종비 장순 왕후의 능인 공릉이 파주시 조류읍에 들어서면서 탄생했죠. 한명회의 딸이기도 한 장순 왕후는 인성대군을 출산한 후 산후병을 얻어 17세란 나이로 요절 안타까움을 자아내게 됐습니다. 철새 도래지로 유명한 공릉천에는 쇠기러기로 추정되는 철새들이 장관을 이루고 있군요. 아마도 철새와 갈대 그리고 늪지를 보기 위해서라도 공릉천 라이딩을 자주 할 듯합니다. 이렇듯 어린 장순왕의 안타까움과 가여움이 어려있는 공릉천임에도 곡릉천이라는 왜곡된 지명이 덜어 보이고는 합니다.
곡능천은 일제가 강제로 바꾼 이름이니 더 이상 사용해서는 안 되겠죠. 어쩌면 수많은 철새들이 공릉천을 잊지 않고 더욱 찾는 것은 가여운 장순 왕후와 역시 20세라는 나이로 요절한 예종의 넋을 기리기 위한 것인지도 모르겠습니다. (1450년에) 세조의 둘째 아들로 출생한 예종은 1468년에 즉위해 제1년 2개월 만인 1469년의 요절, 역시 안타까움을 안겨줍니다. 안타까운 역사의 저편과는 달리 눈부신 갈대가 하얗게 피어있는 모습은 늦가을의 공릉천 라이딩을 한층 즐겁게 합니다. 송파에서 출발 공릉천, 창릉천 순환 코스를 돌고 귀가를 하자면 만만치 않은 거리이긴 합니다. 그래도 앞으로 자주 찾을 듯합니다. 늘 묵묵히 고생하는 녀석의 모습도 한 장 담아주어야 입을 내밀지 않을 듯 했습니다. 황명한 늦가을의 햇살과 함께 온통 새하얗게 일렁이는 갈대는 갈 길이 바쁜 나그네의 페달링마저 잡는군요. 이런 갈대밭의 어느 벤치에서 잠시 커피 한 잔 마시고 페달링을 한다면 얼마나 좋을까 하는 욕심마저 부려봅니다.
흰뺨 검둥오리들이 유유자적 헤엄을 치는 모습이 한폭의 그림입니다. 흰뺨 검둥오리들은 우리나라가 좋아서 그냥 눌러앉는 바람에 철새에서 텃새로 신분이 바뀌게 된 녀석들이죠. 덕분에 우리나라의 곳곳에서 녀석들의 모습을 자주 볼 수 있기도 합니다.
이곳에서 원당교를 건너가야 한다는 것만 주의하면 될 정도로 공릉천 코스에서 길을 잃을 염려는 거의 없습니다. 무시가 계량전 못 따랐는데 뭐. 어느덧 고양시 삼성동에 들어섰습니다. 이제 창릉천이 멀지 않다라는 이야기죠.
이곳은 조선 8대 임금 예종과 계비인 안순왕후의 능이 창릉에 있음으로써 창릉천으로 불리게 된 것이죠. 그러고 보면 공릉천과 창릉천 모두 예종과 관련이 깊군요. 겨울의 초입인 11월 말경이어서 그런지 춤추복을 입고 위에는 베이스 레이어까지 챙겼음에도 제법 춥군요. (12월이) 되면 본격적인 겨울이 시작되고 많은 자전거들은 동명기에 접어들겠죠. 덕분에 자적들은 한가한 자전거길을 마음껏 달릴 수 있다는 어드밴티지 즐거움을 얻게 됩니다. 겨울이면 우울하다는 자전거들에게는 야외 라이딩을 권합니다. 햇빛 노출과 엔돌핀 분비는 계절성 정서장애 SAD에 좋습니다. 흐린 날씨라 해도 SAD에는 도움이 됩니다. 실내 라이딩에 집중하기보다는 가끔은 야외 운동을 한다는 게 중요하죠. 특히 공릉천, 창릉천의 철새와 갈 때 석양과 함께 하는 라이딩 도움이 됩니다.
라이딩 내내 지친 꼰대를 보듬어주는 포근하기만 한 창릉천 석양. 목적지인 행주산성 자전거 쉼터에 다 왔음을 알려주는군요. 그럼 다음에 또 뵙겠습니다. 감사합니다.